ค่อยค่ำลงแลง อยู่ที่วัดใหม่คำชมพู บ้านโพธิ์ศรี ตำบลนาหนัง อำเภอโพนพิสัย จังหวัดหนองคาย ก็อีกประมาณ 3 มื้อพี่น้อง อีก 3 มื้อทางหน้าก็เป็นมื้อ 15 ค่ำ เดือน 8 ขึ้น 15 ค่ำ เดือน 8 เป็นวันปวารณาเข้าพรรษา ในปีพุทธศักราช 2569 ค่อยค่ำลงแลงพี่น้องเอ้ย ท้องฟ้ายามมื้อแลงค่ำๆ หันมาทางนี้อาจจะมืดจักหน่อยพี่น้อง เพราะว่าบ่มีแสงไฟ เออ คือสีงามแท้ ฟ้าก็งาม เอ้า ภูเขาหายไปไสล่ะ ค่อยค่ำลงแลงมาแล้วพี่น้อง สำหรับปีนี้จำพรรษา คงจะมีสองรูปนำกัน ผู้ข้าเอง หลวงพ่อสุริยา กตธัมโม หรือว่านามสกุลศรีวิเศษ พร้อมด้วยพระอาจารย์สมัย ฐิตธัมโม เพื่อนสหธรรมิก เพิ่นก็บวชได้หลายพรรษาละ 20 กว่าละมั้ง สำหรับหลวงพ่อนี่ก็ 10 พรรษา 10 พรรษานี่ 11 พรรษาสิเข้านี่ละ ฮอดปีหน้า ออกพรรษา 3 เดือน ก็คงเป็น 11 พรรษา ที่มาอยู่วัดใหม่คำชมพู ที่เพิ่นสร้างหลายปีแล้วละ วัดใหม่คำชมพูก็ได้แยกออกจากบ้านกองขัน มาเป็นบ้านโพธิ์ศรี มาเป็นวัดใหม่คำชมพู ศรัทธาญาติโยม เจ้าภาพเพิ่นได้ถวายสร้างวัด ถวายดิน คุณพ่อทองคำและคุณแม่เขียว ถวายดินสร้างวัด ค่ำยามมื้อแลง เอาพี่น้องไปเบิ่งบรรยากาศยามมื้อแลงค่ำๆ นำกันบริเวณวัดของเฮา อันนี้ก็เป็นทางเข้าประตูทางเข้าวัด ค่อยค่ำลงแลงมาแล้วพี่น้อง อันนี้ก็เป็นบรรยากาศยามมื้อแลงค่ำๆ ตะเว็นใกล้สิตกดินแล้ว สีฟ้าเป็นโงนเป็นโงน คืออีหยังนอน งามเนาะ ยังซูมมาเบิ่งไกลๆ เด้อพี่น้อง บรรยากาศค่อยค่ำลงแลงมา อันนี้ก็เป็นสระบัว อยู่หน้าศาลา ที่เพิ่นสร้างไว้ เจ้าอาวาสที่เพิ่นลาสิกขาลาเพศไปมีครอบครัว อยู่ทางอำเภอบ้านดุง พระอาจารย์สิทธิพันธ์ เดี๋ยวนี้เพิ่นเป็นทิดแล้ว ทิดสิทธิพันธ์ มาสร้างไว้ก็เป็นบุญเป็นคุณเพิ่นละ เป็นบุญเป็นกุศลเพิ่น สร้างสระน้ำ มีบัวยามมื้อแลงมันก็หุบแล้วเนาะ มีบัว หนึ่ง สอง สาม สี่ บัวสี่ห้าถาง ห้าหกถาง ค่ำลงแลงมาแล้ว จอศาลาเงียบเหงา หลวงพ่อประธานใหญ่ ก็ได้มาร่วมการร่วมงานเพิ่นแต่คราวพ่อใหญ่ควรเนาะ ลาบวชอยู่นำพระอาจารย์ทองอยู่ เพิ่นก็ได้ส่งมาอยู่นี่ วัดใหม่คำชมพูเนี่ยหลายปีอยู่ พ่อใหญ่ควรแต่คราวพ่อใหญ่ลอยลาวก็มาอยู่ ลาวก็เป็นลอย เป็นลอยก็ได้สิกขาลาเพศไปอยู่นำครอบครัวแล้ว อยู่ทางนี่ละ บ้านตูม บ้านตูม บ้านจันทน์ พระประธานเพิ่นก็มาสร้างไว้ ต่อมาก็มีพระอาจารย์พิธิพันธ์มาเป็นผู้รักษาการเจ้าอาวาสอยู่นี่ อาจารย์พิธิพันธ์ เพิ่นก็ได้มาสร้าง พาญาติโยมได้มาเอามุง ทำโครงหลังคามุงขอบพระประธานไว้ แล้วก็ได้สิกขาลาเพศไปอยู่ ไปมีครอบครัวอยู่ทางอำเภอบ้านดุงพุ้นละ เพราะว่าเบิ่งในทะเบียนบ้านแล้วเพิ่นย้ายออก ย้ายปลายทางออกไปอยู่ทางอำเภอบ้านดุง ก็บ่ทันได้ทำความสะอาดเลยพี่น้องเอ้ย มีแต่นกพิราบมาอยู่ มีแต่ขี้นกเต็มอยู่ พุ้นน่ะ นกพิราบขี้เต็มทีบเต็มแดน ทั้งเทิงก็ได้ เห็นนกพิราบขี้ใส่ อาจารย์ทองอยู่เพิ่นมาเห็นเพิ่นก็ พุ้นน่ะ นกพิราบ เพิ่นว่าอยากพาญาติโยมสร้าง เอาตาข่ายว่าซั่น ใส่ตาข่ายครอบไว้ บ่ให้นกพิราบเข้ามา ใส่ตาข่ายเหล็กครอบไว้ บ่ให้นกพิราบเข้า หลังจากออกพรรษาลาพระเจ้า มีการมีงาน มีกฐิน ญาติโยมได้มาจองกฐินไว้ ของทางโยมแม่เกียแม่เครือเป็นเจ้าภาพ ถวายกฐิน พระอาจารย์สมัยมาตัดเมืองแลงนี่บ่เนี่ย ช่วงเมืองเว้นมาตัด ตรงนี้ก็ ปากกำแพงนั่นก็เป็นที่โยมแม่เขียว เถียงเฮือนเพิ่นอยู่ทางในละ เถียงนาเถียงเฮือนละ เพิ่นอาจสิอยู่หรือบ่อยู่นี่ก็บ่ฮู้คือกัน แม่เขียวก็ได้ อันที่ป่ามันเพิ่น ลูกหลานเพิ่นปลูกมัน ปลูกมันสำปะหลัง ขอประทานอภัย โอ้ย เป็นหวัดครับ แพ้อากาศ ลูกค้าแพ้อากาศ ลูกภูมิแพ้อากาศ ยามมื้อแลงครับ ยามมื้อเช้าเป็นหวัด ยามมื้อแลงค่ำๆ เป็นหวัด มีขี้มูก เป็นหวัด ได้กินยาแก้แพ้ หาลางมื้อกินยาแก้แพ้ โอ้ เพิ่นคือสิบ่นอนอยู่นี่ อาจสินอนในบ้านพุ้นล่ะ บ่เห็นเปิดฟืนเปิดไฟ เถียงเฮือนเถียงนาเพิ่นพุ้นอยู่ทางใน โอ้ อีเกิ่งพุ้น อีเกิ่งน้อยๆ อีเกิ่งคือขึ้นตะเว็นแท้ อีก 3 มื้อ พระจันทร์เต็มดวง มื้อนี้ก็วันที่ 26 เดือนกรกฎา เดือนกรกฎ ภาษาลาว ภาษาไทยเดือนกรกฎาคม เป็นการเป็นงานก็ห้องน้ำก็บ่มีดอกพี่น้องเอ้ย สิจัดการจัดงาน สิจัดงานทอดเทียนในพรรษาก็ห้องน้ำก็ห่างๆ พังๆ นี่ล่ะ ญาติโยมมาร่วมการร่วมงานก็สิมาใช้จั่งใดเนี่ย บูรณะจั่งใดเนี่ย ห้องน้ำก็ได้ โอ้ย นะ ผุพังไปหมดแล้ว ใช้การใช้งานบ่ได้แล้วพี่น้อง เนี่ย อันนี้มันชำรุดทรุดโทรม ใช้บ่ได้แล้ว ฮ้างหมดแล้ว สิใช้ตัวนี้ละ กุฏิพระก็มีแต่อยู่ในห้องน้ำนำ นี่ หนึ่ง สอง สาม สี่ ห้า ก็สิใช้ซุมนี่ล่ะติ นี่ สามห้องนะ เป็นการเป็นงานก็ได้ อันนี้ก็ละย้อยอยู่ตลอดเวลา โอ้ย จั่งใดเนี่ย นะ มันย้อยตัวนี้บ่ คือย้อยตัวพี้ โอ้ มันย้อยตัวนี้ละ เพราะว่าอาจสิซื้อเทปกาวก็ โยมก็บ่ซื้อมาให้ บ่ เทปกาวก็ได้ เออ พันเกลียวนะ เทปพันเกลียว อันมันก็ย้อยอยู่จั่งซี้ล่ะตลอด ไหลตลอด มิเตอร์มันก็ไหลหมุนอยู่ตลอดนะ โยมก็ได้ หลายหม่องหลายบ่อนนี่ ซื้อเทปกาวจักม้วนสองม้วน เพิ่นอาจสิอยู่บ่ คือจั่งใด บ่เห็นเปิดฟืนเปิดไฟยามมื้อคืนก็ได้ เฮือนแม่เขียว แล้วก็มีรถจอดอยู่ มีรถเก๋งจอดอยู่ เพิ่นสิอยู่นี่ละ แต่เพิ่นบ่เปิดไฟเปิดนั่นซื่อๆ ยามมื้อคืน ก็บ่มีสายไฟเข้ามา เพิ่นอยู่จั่งใดซิเนี่ย ใช้โซลาร์เซลล์บ่ น้ำห้องท่าเอ้ย ศรัทธาญาติโยม สาธุชนคนใจบุญทุกท่านเด้อ ผู้ที่มีจิตศรัทธา เอาผาสาทท่าเลื่อมใสในพระพุทธศาสนา อยากจะร่วมสร้างเวชกุฏิ เวชกุฏิ หรือว่าห้องน้ำห้องส้วม สร้างห้องน้ำกับทางวัดใหม่คำชมพู ก็ขอเสียเชิญเจริญศรัทธาเด้อ เป็นเจ้าภาพนำกัน แจ้งมาทางอาตมานี่แหละ ทางหมาย เดี๋ยวจะเอาหมายเลขโทรศัพท์ หมายเลขโทรศัพท์ก็มีแล้วอยู่ในไตเติ้ล ในไตเติ้ลคลิป แล้วก็หลังคลิป หลังจบคลิป ไตเติ้ลคลิปมีหมายเลขโทรศัพท์อยู่นะหั่น 083 มัน 083 บ่ คือศูนย์หยังนะ 093 นี่เนาะ โอ้ ขอประทานอภัยเด้อพี่น้อง 093 683 5507 หมายเลขโทรศัพท์ติดต่อมาได้ตลอด 24 ชั่วโมง เป็นเจ้าภาพนำกันสร้างห้องน้ำ คนละเล็กคนละน้อย รวมกันว่าจะสร้างห้องน้ำจัก 10 ห้อง ศรัทธาญาติโยม สร้างห้องน้ำจัก 10 ห้อง พอได้ใช้ได้สอย ญาติโยมมาร่วมการร่วมงาน มาทำบุญทำกุศล ก็จะได้ใช้สะดวกสบาย เอา สำหรับคลิปนี้ก็เอาประมาณนี้เนาะพี่น้องเนาะ ก็ขอจบไว้แต่เพียงเท่านี้เด้อพี่น้องเด้อ มีศีลมีธรรมนำกัน พ้อกันคลิปหน้า สำหรับคลิปนี้ก็ขอกล่าวคำว่า สวัสดีพี่น้อง